আর ঘটনা, বেটা হজো গেছে, হজো গিয়া বৃহস্পতিবারে গেছে, আইজও বৃহস্পতিবার, শুক্রবারে জুম্মা পড়িয়া আইতো বেটা তার নিয়ত, আল্লায় নিয়ত কিলা করে, অউ নিয়ত বদলাও, আল্লায় এখনো আছইন। ঘরর নিয়ত করিও না, হুরুতা পড়া তো মানষে এমনে মৌলা খান পয়সা পাইবায়। ঘরর দা লাগে, গোয়াল লাগে, নাওর চলতে পানি লাগে, নাওর বিতে পানি লাগে, ইটা দরকার, ইটা আপনার তো কইয়ার বাদে। অউ জাগাত বেটায় করছে কিতা, তোয়াফ করের, তাহাজ্জুদর তোয়াফ শুরু করছে, মানুষ পাইছে। এ বেটি মানুষ এগু, অত চক্কর, হিনো তো আর বেটা বেটি আলগা নাই তো। আল্লার বাড়ি সব তো একলগে হুরুতা, মরুতা, লুলা, লেংড়া, খানা সব তো অনো ঘুরিতে আল্লার পাগল হলো। অনো ফুক কত লাইট থাকলে ফুক তো চাইরো বায়। হকলতা ফুক অইয়া আছইন, আল্লার বাড়িত আইছইন মা পাগল অকল। আবার বাদে বেটার নিয়ত অইলো জুম্মা পড়িয়া যাইতো, তোয়াফ করের, তোয়াফ করে তো শেষ অইলো, গেছে, তাহাজ্জুদ গেছে, ফজর গেছে, গিয়া বার অইছে, খাইতেও কিছু পাইছে না, ঘুরিয়া আই গেছে। পাইছে না, না, তার মনো কইছে, যদি যাই বার অইয়া, আর হামাইতাম পারতাম, আমার নিয়তটা বলিব। ইশরাক পড়িয়া, তিলাওয়াত করিয়া, দোয়া করের, ও আল্লাহ, দেখো স্যাটেলাইট খানো, আল্লাহ আমারে যদি এখান বিস্কুট দিতায়, তে তো আমি জুম্মাটা পড়িয়া গেলে, খোদার কসম, বিচার জিন্দা আছে, ফোন লাগাইয়া জিকাইলো। খালি কইছে, আমার চকুত লাগ, আত লামাইতাম পারছি না, হউ বেটিয়ে বিস্কুট এক প্যাকেট দিলাইছে আনিয়া। ই আল্লাহ নাই আইজকু। অউ দোয়া লামাইতো পারছে না, হউ বেটিয়ে বেনেটি খুলিয়া বিস্কুট এক প্যাকেট না এক প্যাকেট দিছে। ই বেটি কে জানে, কার বেটি কে জানে? আল্লার বাড়ি তুমি গেছো। আল্লায় তার স্যাটেলাইটো ফসাইছে, তুমি দেও। আগে থাকি জোগাড় করি রাখা, জান, তুমার নিয়ত কিতা, আগে আল্লায় জানেন না নি কিছু? তুমার নিয়ত বা তুমার, আনা ইনদা হুসনি জন্নি বি। যা আল্লায় যেলা চাইবা অলা পাইবায়। ই ফ্যাক্টরি নাই, বন্ধ অইগেছে। ایک تم سے کیا محبت ہو گئی، ساری خلقت سے وحشت ہو گئی، لی فقیری بادشاہت ہو گئی۔ অউ দুনিয়াত আও না, অত আফাফর দরকারও নাই তো। সব পয়সার তালে দৌড়াইতরা। ঈশা পূর্ণামী সবসে বড়া পয়সা, ফির বাপ বালা না ভাইয়া বালা, সবসে বালা রুপাইয়া। টাকার রাম জয় রাম, টাকা না অইলে হয় না কাম, না হলে তো কালা কুলতু জাল্লাত কুদরতুহু। অউ তো অখান অইছে এখন। আজিজর বড় দাম, অমুকর দাম, অমুকর দাম, আমরার দাম নাই। মেসাবর কইনা নাই, মেসাবে আর তুমার ডাক্তরে বেশকম কিতা, বেটু নাই নি মেসাবর, হগুর বেটু আছে। কিতা বেশকমি কুনু আছে? কুন কমি পাইছো? ও হাফিজর দাম আল্লার গেছে কতখান? 10 জন দুজখিরে বাস দিবো, কুন ডাক্তর, ইউএনর প্রেসিডেন্ট, রাষ্ট্রপতি, প্রধানমন্ত্রী আছে নি কুনুগুর ই দাম? ও আলিমরও দাম নাই, হাফিজ অইলে তার দোয়েন দাম আছে, 10 জন বাঁচাইলে ইবা, ই দাম কারে দিছে? এর বাদেও কইনা নাই। হায় রে ঠাডা বড্ডা। ইতা করিও না রে ভাই অকল, দিন বুঝো, আলিম অকলর কদর করো। অউ আলিম বন্ধ অইছে, বেশ নাই, অউ যেটা চলে, ইটা সব বন্ধ অইছে। যে লাইনে আর কারবার, স্পেনো গেছে উন্দুলুস, দেখো, 900 বছর রাজত্ব করিয়া, আইজ হিন্দু মুসলমান না নাই, কিচ্ছু নাই। আমরার দেশো 800, 900, 700-800 বছর করিয়া, আমরাও নাই। 57 আলিম শহীদ, অউ জমিয়তর ঝান্ডা অউ জিয়ত রইছে, অউ কুটাত পড়ি রইছে, আর কুনুখানো নাই। আর কুন কামো? অউ অখনো কইছি, আরআর সাবরে কইছি, আব্দুল করিম সাব, ফুলাও খাত গেলায় না নি? আরআর সাবরে কইছি, সবরে ফুলাও খাত গেলায় না নি? হিং দাঁড়াইছে না, শক্তি পরীক্ষা করতায়, পড়ছি তো হিং কত বড়। বেরো আজিয়া মাতিয়ার, ইযা ইয়াইসাল ইনসানু তালা লিসানু কাসিন্নুরি মাগরুমিন ইয়াসুল কাম জিয়ত গেছে। গুলিস্তানো পড়ছিলাম। আর বাঁশকান্দিত আমার ঘরর সামনে দেখি নারকেল গাছ এগু আছে। আর এর বাদে আরো গাছ এগু, আমরার ঘর আছিল না, সামনে আছিল। অউ আমার সামনেও ঘটনা ঘটছে। ফেস্তা মেকুরর বাইচ্চা এগু, আর ফেস্তা কুকুর এগু। আমি দলিল দিয়ার, আমার সামনে ঘটনা ঘটছে। আস্তা ফেস্তা কুকুরে, কুকুরে হামলা করছে মেকুরে, ফাল মারি মেকুরর বাইচ্চা কামড় দিছে কানো। কুকুর শেষ, ইযা ইয়াইসাল ইনসানু কাসিন্নুর মাগলুম ইয়াসুল আল কাম, অখান আমার সামনে অইগেলো। ফাল মারি কানো দেখা, আর কুকুর বেকার। আর তো টান টান করছে এখন। তো আমার অউ হাল অইছে। কওমর অউ হাল, নাও, মাঝি হবি হনে, নাও, না, ঘাটে ঘাটে ঘুরে। কিয়ামতর জিয়র, ইব্রাহিম আলাইহিস সালাম জিও দেখলা, সিতারা দেখলা, অগু আল্লাহ, ইগু নাই গেলোগি, কিতা গেলোগি। এর বাদে আল্লাহ চন্দ্র, ইগু আমরার অতা, ইবার সুরুজ বার অইলো, ইয়া আল্লাহ। তো আমরার অউ হাল, কয়দিন বদরর দিনে উগি দিবো, কত দৌড়াইলাম অবায়। কত বিল উয়াইছে উগি দিলো, কয় দৌড়াই, উগি বাঁচাইবো, হাদা রাব্বি হাদা আকবার, নাউজুবিল্লাহ। অলা আমরার হাল অইছে, আমরা গাট কে বাঁচাইতো আমরারে? কেউ নাই। لا تقنطوا من رحمة الله، ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون، ألا بذكر الله تطمئن। অতা করো। আল্লাহ আছে, আল্লাহ নাই না। আইজ 1000 বছর আগে, هو الأول والآخر والظاهر والباطن وهو بكل شيء عليم، إن الله عليم بذات الصدور। আইজ বুখারীর জলসা লম্বা, আপনাইনতরে আসাইয়া না কান্দাইয়া না, মাত কান্দা বুঝো কিতা কইয়ার। আলিম অকলে অউ যে কুটি বাচ্চাইন কুনতা ঘুরিতরা, ইতারে দিশা দেওয়া অইছে, যার কারণে এই ইউটিউব লইয়া ধরে, পেটো বুকে ধরে বাঘে বাচ্চা ধরে খায়। এই মানুষটাইনতরে মিশন দেওয়া অইছে না, পড়াইয়ার কিতা করতে বাদে গিয়া, এক কামও দেখে চান্দা করার কিছু ছাড়া কিচ্ছু নাই। মাদ্রাসা ফারিগ অওয়ার বাদে পাগড়ি বান্ধিলো, আর চান্দা ছাড়া কেউ নাই, আর কই, ফালতু পয়সা চান্দা খানো কইবায়। অউ বুখারী জলসাত, অউ মাদ্রাসার জলসার কথা বুলাও নি পারে। পয়লা জলসা অইবো, মিটিং অইলো মাদ্রাসার। অওয়ার বাদে সারা তো 80 জন, 80 মেম্বার আইলায়। এখন কারেদি মানুষ জমানি যায়। পয়লা ক্যালকাটা, দিল্লি, বোম্বাই, যারে পারো আনো। এর বাদে পয়লা কারেদি কে বালা চান্দা করবো, এনে আনো। অখান কিনা না কইলো। কারেদি মানুষ জমবো, কারে ইয়াতে 27 উন্তি দিও। অউ বাট্টি এগু 1.5 ফুটি অগুরি দিবো। অউ দেখছো, আর রাস্তায় পয়সা লাগে তো, অউ ট্রেনে দেখছো, ওটা ওটা করি পয়সা লয়। খালি পয়সা লাগে। সবর নিয়ত পয়সা পায়, দুনিয়া পায়, দিনর কুনু খবরও নাই। সব পয়সা পায়। আইজ ই লাইন নাই, আল্লারে ইয়াদ করো, মাদ্রাসা অকল কায়েম করো, ই ইলিম তো মাদ্রাসা খুলা অইছে পড়িবার লাগিয়া। ইনো 20 দিন তুমার জিওর চান্দা, গুয়ার চান্দা, আরো 1 মাস তুমার জিওর চান্দা। তে পড়িবার লাগি খুলছো না, পেট বাঁচিবার মুকাম খুলছো, ইটা ডরি নি ইখান, না ফেলইন না জাল না জিওর জিমটি, না জিওর ডেকি জাল। না পেট পালিবার মুকাম ইখান। 2 দিন বাদে জমা মানষর জমাইয়া পয়সা খাইলাও। আল্লাহ ইয়াদ করো, পড়া দেও বালাম পয়লা। কুনু এক মানষে দোয়া করে, আপনার ছাত্র, আরে পাগল খানোর ছাত্র দোয়া করে, দারুল উলুম দেওবন্দ কিগে দোয়া করে? নিয়ম মঞ্চে ওলা পাগল অইয়া মানুষ আইন, তুমার ইনো আইন না কেনে? কিতা করতো আইয়া? বিড়ি খাইতো নি? কি পড়া নাই, পড়া কিচ্ছু। হাল বেগরম আছে আমার। মানষে হালত বুঝলে মানষে মুরা খুলতে পারি যাইবো আমরারে। পেটো যদি হলতা উদলা করি দেই। কম বুঝো, ছাড়িলে অইতো নায়। ছাড়িলে অইতো নায়। এই বাচ্চাইন্তরে মিশন দেও। ফারিগ অওয়ার আল্লাহ আল্লাহ হিকাও। যে আল্লাহ আল্লাহ তো আমার বাবায় নিজে কইতরা, আমার 1 লাখ আল্লাহ আল্লাহ করতে 1 মিনিট সময় লাগে না। ইখান আমার বাবা আমার জিও কইছইন। তে আমি নিজে কাম করবো, "আম্মা বিনিমাতি রাব্বিকা ফাহাদ্দিস" কইয়া বুঝার লাগি কইয়ার। আরো ঘটনা কই, দুই ঘটনা আমার সামনে আছে। আর সবচেয়ে হকল ঘটনা বাদে নিজে আমি বুখারীত গেছো যারা পাইছো কইছি। বুখারীত গেছো যারা, আমি গত 2 বছর আগে কইছি, আমার নিজর চোখে দেখছি, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিগাইয়ার আমি, তো আমার বাবায় যে আপনারে সব সময় দেখতা হাছা কি, তিন ওলা মাত ইসবাতর মধ্যে জিও করছেন। আর পর দলিল কিতা লাগে? 12 বছর মায়ে রোজা রাখিয়া আওলাদ পাইছইন, সুদর পয়সা খাইয়া পেট ফালাই, পেটো বাচ্চা ধরাইছইন না। সর বন্ধনে ভর্তি ঘরে ঘরে, জয়েন্টিস অওয়ার বাদে কুনু দোয়াইয়ে কাম দেয় না, হকল দোয়াই বেকার অইযায়। বলতে আমরা সবর জয়েন্টিস অইছে, ইতা পয়সা অইতো কিতা? আর বাট্টি করি লইয়া, বাবা অকলরে, ও তাস থইয়া, দিল সাফ করিয়া, খেরর কুনু আরে বালা পারো, বয়ে তো। কারণ ই এমন এক জিনিস, আল্লাহ আল্লাহ জিনিস, বড় গরম জিনিস, ইগু রশি লাগে। বিনা রশিয়ে চলে, অউ ফোনটা দেরায় তুমি রশিয়ে কাম করে। ই স্যাটেলাইটটা ধরাইবর আল্লাহ আর একজন, আল্লাহ একজন আছইন। হো চলো, আল্লাহ, আইজকুর এক ঘটনা, গতদিন যারা গেছো, আমি কই এক ঘটনা কই, বাস কইতাম না, আর দুইটা। আচ্ছা, আখেরি জমানা, বাঁশকান্দিতে আমার এক মুরিদ টয়োটা শোরুমর সামনর বাড়ির সামনর মালিক, তারার জাগা আছিল তারার। আইজও আল্লায় সাল ফারি লাল দিতরা, না দিলে আল্লায় কলাম চলতাম পারলাম না মানে। বেটা মক্কা শরীফ ইবার হজর কাহানি। হজো গেছে বিচার, আপনে দিকে গেলা গেছইন দেখছইন। হজো গেছে, আই আমারে কারগুজারি হুনার। সাল ফারি আইজও লাল দের, আল্লাহ আছইন, আল্লাহ নাই নাই। আমরা নাই, আমি নাই, আমরা নাই, আমি নাই। আমরা খালি কই, আমি বওয়ার বাদেও কই, আমি, আমি, আমরা অত আল্লাহ ভাই, চার কাপো বইলায়, দুনিয়ার গফ, তুমি তুমার দেহ চাইন, তুমার পরর গফ তো বারইবো, আর আরো নিজর গফ, এখনো চাইয়া দেখো, পেটো গু ছাড়া কিচ্ছু নাই। আর কিতা আছে? কিতা কইতায়? আছে কিতা? পায়খানা কতখান তো, পায়খানা রাইত ফজর বাদে করতায় গিয়া, আর না আগে করতায়। আর কিতা আছে গফ, কিতা করতায়, কিতা করছো, কিতা করতায়, কিতা আটা বান্ধিছো, নিজেও কিতা আটা বান্ধিয়ার, আর কিতা বদলিতাম? ই চেয়ারর মালিক আমি নায়, ই চেয়ারো বইবার আল্লার বই, কিন্তু কুনু কিচ্ছু অর না। যাউক, অন্য বায় যাইতাম নায়। অউ জাগাত কইয়ার ঘটনা, বেটা হজো গেছে, হজো গিয়া বৃহস্পতিবারে গেছে, আইজও বৃহস্পতিবার, শুক্রবারে জুম্মা পড়িয়া আইতো বেটা তার নিয়ত, আল্লায় নিয়ত কিলা করে, অউ নিয়ত বদলাও, আল্লায় অখনো আছইন। ঘরর নিয়ত করিও না, হুরুতা পড়া তো মানষে এমনে মৌলা লাখান পয়সা পাইবায়। ঘরর দা লাগে, গোয়াল লাগে, নাওর চলতে পানি লাগে, নাওর বিতে পানি লাগে, ইটা দরকার, ইটা আপনারে তো কইয়ার বাদে। অউ জাগাত বেটায় করছে কিতা, তোয়াফ করের, তাহাজ্জুদর তোয়াফ শুরু করছে, মানুষ পাইছে। এ বেটি মানুষ এগু, অত চক্কর, হিনো তো আর বেটা বেটি আলগা নাই তো। আল্লার বাড়ি সব তো একলগে, হুরুতা, মরুতা, লুলুলা, লেংড়া, কানা সব তো অনো ঘুরিতরা আল্লার পাগল অইলো। অনো ফুক কত লাইট থাকলে ফুক তো চাইরো বায়। হকলজাত ফুক অইয়া আছইন, আল্লার বাড়িত আইছইন মা পাগল অকল। আবার বাদে বেটার নিয়ত অইলো জুম্মা পড়িয়া যাইতো, তোয়াফ করের, তোয়াফ করে তো শেষ অইলো, গেছে, তাহাজ্জুদ গেছে, ফজর গেছে, গিয়া বার অইছে, খাইতেও কিছু পাইছে না, ঘুরিয়া আই গেছে। পাইছে না নাই, তার মনো কইছে, "যুদি যাই বার অইয়া, আর হামাইতাম পারতাম, আমার নিয়তটা বলিব।" ইশরাক পড়িয়া, তিলাওয়াত করিয়া, দোয়া করের, "ও আল্লাহ, দেখো স্যাটেলাইট খানো, আল্লাহ আমারে যুদি এখান বিস্কুট দিতায়, তে তো আমি জুম্মাটা পড়িয়া গেলে, খোদার কসম, বিচার জিন্দা আছে, ফোন লাগাইয়া জিকাইলো।" খালি কইছে, আমার চউখত, আত লামাইতাম পারছি না, হউ বেটিয়ে বিস্কুট এক প্যাকেট দিলাইছে আনিয়া। ই আল্লাহ নাই আইজকু। অউ দোয়া লামাইতো পারছে না, হউ বেটিয়ে বেনেটি খুলিয়া বিস্কুট এক প্যাকেট না এক প্যাকেট দিছে। ই বেটি কে জানে, কার বেটি কে জানে? আল্লার বাড়ি তুমি গেছো, আল্লায় তার স্যাটেলাইটো ফসাইছে, তুমি দেও, আগে থাকি জোগাড় করি রাখা, জান তুমার নিয়তও কিতা, আগে আল্লায় জানেন না নি কিছু? তুমার নিয়ত বা তুমার, "আনা ইনদা হুসনি জন্নি বি", যা চাইলে, যা চাইবা পাইবায়।